কারেন্টর প্রিপেইড মিটার লইয়া বেশবউ কাস্টমার অকল। কদিন আগ থাকি বাড়ি গেছে কারেন্টর দাম। এর বাদ থাকি প্রিপেইড মিটারো টেকা ভরাত গিয়া কাস্টমার অকল বড় বেশবো পড়রা। আগে টেকা ভরতে অইলে মিটারো 20টা নম্বর টিপতে অইতো, এখন লাগের 60টা নম্বর টিপা। অত নাম্বার টিপাত গিয়া বউতে ভুল কররা, আর কয়বার ভুল করলেউ মিটার অই যায় লক। ঘন্টার পর ঘন্টা মানুষরে থাকতে অর আন্দাইর। বিদ্যুৎ অফিসো গিয়া কমপ্লেইন দিয়াও কুনু রকম ফায়দা অর না। ইতা লইয়া বড় বেশবর মাঝে পড়ছইন কাস্টমার অকল। কারেন্টর মাইনষর গেছ থাকি জানা গেছে, কারেন্টর প্রিপেইড মিটার দুই জাতর, একটা অইলো অফলাইন আর একটা অইলো অনলাইন। অফলাইন মিটারর কাস্টমার অকলউ ই পেরেশানিত পড়ছইন। গেছে 12 জানুয়ারি থাকি সরকারর হুকুমে কারেন্টর দাম ইউনিট প্রতি 36 পয়সা করি বাড়ানি অইছে। কারেন্টর দাম বাড়ার বাদ থাকিউ ইতা সমস্যা দেখা দিছে। কাস্টমার অকলে কইরা প্রিপেইড মিটার লাগানির বাদ থাকি নানান জাতর ঝামেলা শুরু অইছে। তবে সিস্টেম উন্নত করিয়া বউত জাতর সমস্যার সমাধান করা অইছে। কিন্তু কয়দিন আগ থাকি দাম বাড়ানির বাদে মিটারো টেকা ভরা লইয়া নয়া করি ঝামেলা শুরু অইছে। মিটারো টেকা শেষ অওয়ার বাদে নয়া করি টেকা ভরাত গিয়া ঝামেলাত পড়ছইন বউত কাস্টমার। টেকা ভরতে না পারিয়া রাইতে বউতে আন্দাইরর মাঝে থাকতে অইছে। কাস্টমার অকলে কইছইন, ইতা লইয়া তারা বউতবার কারেন্টর অফিসো গেছইন, কিন্তু কারেন্টর অফিসার অকলে ইতা পাত্তাও দেইন না। টেকনিক্যাল কারণে ইতা ঝামেলা অর করিয়া কাস্টমার অকলরে তারা ফিরাইয়া দিরা। কাস্টমার অকলও গুসায় ফুলিয়া অফিস থাকি বারাইয়া আইন, কিন্তু কিচ্ছু না করার থাকায় জানুরা মানুষ আনিয়া মিটারো টেকা ভরাইতে অর। ই ব্যাপারে বিদ্যুৎ উন্নয়ন বোর্ডর বিক্রয় ও বিতরণ বিভাগ 2-র নির্বাহী ইঞ্জিনিয়ার শামসি আরেফিনে কইছইন, মিটারো টেকা ভরা লইয়া কাস্টমার অকল বিপদো পড়ার অভিযোগ আমরা পাইছি, কিন্তু আমরার কিচ্ছু করার নাই। কাস্টমার অকলরে সিস্টেম মতো 60টা নম্বর টিপিয়াউ টেকা ভরতে অইবো। তবে একবার একজন কাস্টমারে যুদি 60টা নম্বর টিপিয়া টেকা ভরিলাইন, বাদরবার আর 60 নম্বর টিপা লাগতো নায়, 20টা টিপলে অইযিবো।